이 길은 겨울에 캠핑장에서 자연휴양림 쪽으로 가는 길이에요. 겨울에 자연휴양림 곶자왈 생태 관찰로예요. 여기 들어오니까 거의 원시적인 분위기가 전해오네요. 이곳은 햇볕이 전혀 들질 않네요. 원시적인 그런 느낌이 전해오고 있습니다. 겨울에 자연휴양림 내 생태 탐방로를 산책하고 있습니다. 여기는 한라산이에요. 한라산 중턱에 위치하고 있어가지고 한라산에 들어갑니다. 원시적인 그런 숲길을 가는 것 같아요. 산책하기 정말 좋은 곳이네요.
햇살이 너무 좋았어. 그냥 모두 좋았어. 널 만나서